안녕하세요. 무지개 성수입니다. 오늘 소개해드릴 물건은 바로 여기입니다. 들어가 보시죠. 화이트톤의 아주 깔끔한 인테리어와 서울숲이 보이는 전면 유리창이 돋보이는 인테리어입니다. 성수동의 서울숲 상권에서는 서울숲이 보이는 카페가 한정되어 있는데요. 이런 물건은 아주 유니크하다고 볼 수 있습니다. 이 물건은 월세도 권리금도 엄청 합리적입니다. 그렇기 때문에 빠른 결정이 필요한데요. 자세한 내용은 설명을 참고하시고 연락주세요. 감사합니다.